อ สวรรค์ เฮาว่าเฮาสิเปิดเพจขายของดีบ่ เฮาสิรับกระบอกอีสานมาขายให้คนกรุงเทพฯ แล้วสิเอิ้นว่าแอ่วมอนอีสานนี่ โยพิน แต่นี่มันใกล้สอบแล้วเด้ บ่อ่านหนังสือสอบก่อนบ่ แล้วเป็นหยังต้องมาเว้าเรื่องสอบตอนเฮาโดดเรียนนำ โดดเรียนพอเป็นสีสันเล็กๆ น้อยๆ บ่เป็นหยังดอก แต่เฮาต้องบ่ลืมหน้าที่เฮา อย่างน้อยๆ จบ ม.6 ให้ได้ แล้วลองพยายามเข้ามหาลัยเบิ่งจักเทื่อบ่ เฮาบ่เคยคิดว่าการสอบมันเป็นเรื่องของเฮาเลยเด้ เป็นหยังคือคือจั่งซั้น ก็มันเป็นหม่องของคนเก่งๆ ที่เขาสอบแข่งกัน มันเป็นหม่องของสวรรค์ มันบ่แม่นหม่องของเฮา โยพิน อย่าดูถูกเจ้าของ เฮาบ่ได้ดูถูกเจ้าของ เฮาเว้าความจริง ไสสิต้องเสียค่าสอบ ไสสิต้องเสียค่าเดินทาง โอ้ย บักหลายบาทพู้น ก็ต้องลองก่อน บ่ได้ก็บ่เป็นหยัง แต่ถ้าได้ขึ้นมา อย่างน้อยโยพินกับแม่สิได้ภูมิใจ เอาจั่งซี้ เฮาสิซ่อยโยพินเต็มที่ เดี๋ยวสิแนะแนวให้ว่าต้องเข้าคณะใด ถ้าต้องไปสอบในเมือง เฮาสิพาโยพินไปเอง ค่าใช้จ่ายขาดเหลือหม่องใด เฮาสิซ่อยโยพินเต็มที่ ขอแค่โยพินลองพยายามกับมัน โอเคบ่ ก็ได้ เก่งมากครับ คนเก่ง คนสวย